ไป เมตต๋าในท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านเจ้าสำนักวัดฝายหินแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับท่านสาธุชน ได้ยินได้ฟัง และก็นำไปเป๋นข้อพินิจพิจารณา เดินทางชีวิต โดยมีหลักยึดหลักประพฤติ เป๋นลำดับไปเน่อ พร้อมกั๋นแล้ว จะได้นำปากราบพระ ไหว้พระเป๋นลำดับไปเน่อ กราบนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ ต่อไปก็โยขันแก้วห้าโกฏฐากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นผาเสริฐ อุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พยามาร นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นผาเสริฐ มหันติวิจโย ผจญแป๊สงครามอย่างใหญ่ มาลังยังพยามาร สะเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้ว ยังสัมโพธิง ยังผญาสัพพัญญุตญาณ ตรัสฮู้ไยยธรรมตังมวล อันว่าอะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล อันว่า มัคคธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อะธิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโถ อันเป๋นหนตางหนีไก๋จากบาป อุจุกะมะโก อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เปื้อเข้าสู่นิพพานอันป๊นจากตุ๊กข์ในวัฏสงสาร ญาณานัง แห่งคนตังหลาย โหติ ก็มีแล อะหัง อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ สันติกะโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรทักขิณโย อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสะโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี หุเนหิโน เนเกหิ โดยหมู่คนตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังสังฆัง เซิ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้าต๋นตรัสฮู้ไยยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานทายกา ยังครูบาอาจ๋ารย์เจ้าอันเป๋นกัมมัฏฐานทายกา นิพพานมรรคุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจะอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีผญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคะ มีโภคสัมปติเข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละภะ มหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตตยะ พุทธัสสะ ยังพระพุทธเจ้า เมตตยะ อันจักมาเป๋นพระพุทธเจ้าปายหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตตโย อันตนจื้อเมตตยะ เตวปูจิโต อันคนและเตวดาตังหลายหากปู๋จา อนุปัชชโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะกะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ยาวะ ตราบใด อิมินา ตุปะปุพพะราชาการวะกัมเมนะ โดยกรรมอันได้ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เตอ นิพพานะปัจจโย จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จงแก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทโธ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ปัญจะ มาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จะตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ปะวัตตะยิ เอเตนะ สัจจะวะเจนะ โหตุโน จะยะมังคะลัง เอเตนะ สัจจะวะเจนะ สัพเพ มารา ปะรายันตุ ยะถา ธัมเม นิพพันธะยะ วัจจัง ธัมมัง นะโร อิทะ พันธะยะ วังสะกัง จิตตัง สะติ อารัมมะเน ทัณหัง อะโห วัตตะเม สีลานิ อะขันธานิ อะสิทธานิ อะสะวะรานิ อะกัมมาสานิ ปุจฉิสานิ อะปะรา มัฏฐานิ วิญญูปะสันธานิ สะมาธิสังวัตตะนิกานิ อะโห วัตตะหัง วิคะมัจเฉเรนะ เจตะสา วิหารามิ มุตตะยาโค ปะยัตถะปานิโว สักขะระโต ยะจะ โยโค วะทัญโย ทานะสังวิภาคะโต สุทินนัง วัตตะเม ทะนัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ ปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมาสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะถะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุจฉะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กามาติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสะมุลละโห กะลังกะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทัสสา นิสังสา ปะฏิกังขาติ อิทัมมะโวจะ ภะคะวา อัตถะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุป ปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาอุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน ติปิโสภะคะวา โสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีผาบแพ้ตังปืน ทานะปารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดีเป๋นไม้ไต้ ขันติปารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางภัยเผตทุกทวีปภพตี้ปังไปนี้ นางธรณีอัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาทีหนองกว้างต่อกว้าง แตกตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สตัน พระพุทธังเฮยจุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้า แต๊ดีหลีแม่ธรณี ออกมาฮีดมวยผม ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮ้าย คายคะจังงาสับดินพ้นน้ำนาที ลงผัดพายคอจ๊างพายหักตบเท้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกา ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือน ฝนแสนหาก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหา คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง อันท่านสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสับเรียบร้อย ต่อไปก็จะอู้ธรรมะเป๋นปฏิภรณ์ ซึ่งก็ท่านตังหลายได้ผ่านแห่งช่วงแห่งก๋านกิจกรรมวันแม่เนาะ กิจกรรมวันแม่มา ตี้เฮาท่านตังหลายก็ทราบกั๋นดีเนาะ วันแม่มีลูกๆ หลานๆ ไปแอ่วไปเคารพนบนอบเทิดทูนปู๋จาป้อใผแม่มันเนาะ แต่ทั้งนี้ทั้งนั้นมีเรื่องแถมเรื่องนึ่ง เปิ้นว่าเรื่องราวของแม่ที่ลูกทุกๆ คนเกือบลืมไปแล้ว ลืมไปแล้วมีหยังพ่อง นึ่ง เมื่อเฮาเกิดมา เฮาอาจจะฮู้สึกว่าแม่ของเฮาน่ะแก่ แม่ของเราเนี่ยแก่จัง แต่คุณคงจะลืมไปว่า ครั้งนึ่งแม่ของเฮาเกยเป๋นสาว ป้อก็เกยเป๋นบ่าว เกยงาม เกยหล่อ เกยเป๋นละอ่อนวัยรุ่น ช่างฝัน ท่านมีความฝันว่า วันนึ่งท่านจะมีครอบครัวตี้น่าฮัก สามีตี้ดี ลูกตี้ดี มีครอบครัวตี้อบอุ่น แต่ชีวิตบ่ใจ้นิยายตี้จะเขียนได้อย่างใจ๋ ช่างมันเถอะ ไม่เป็นไรเนาะ ท่านก็คงกึ๊ดอย่างนั้น เพราะอย่างน้อยตี้สุด ชีวิตก็ปาหื้อคุณกับท่านมาเจอกั๋นจ๋นได้ ข้อตี้สอง นอกจากต้องแบกน้ำหนักเกือบ 15 กิโล ตั้งต๊องปามานเนาะ ตลอดระยะเวลาเกือบ 10 เดือน 9 เดือน 7 เดือนก็มี ถ้า 7 เดือน 8 เดือนนี่ก็แคะเนาะ แคะ แจ้เนาะ ลูกก็จะแจ้ ลูกก็จะแคะ ดีมันมีคืบเดียวเนาะ คนตี้เปิ้นฮ้องว่าฟองไข่ไม่สมบูรณ์นี่นะ ในวันตี้คุณลืมต๋า คุณลูกๆ ลืมต๋า ยังเป๋นวันเดียวกับวันตี้แม่ต้องเจ็บปวดรวดร้าวแสนสาหัสตี้สุดในชีวิตของคุณแม่ของเฮาต้านตังหลาย คุณลูกๆ อาจจะเกยได้ยินมาบ่อยๆ ว่าก๋านคลอดลูกอะมันเจ็บนักขนาดไหน แต่คุณบ่มีวันฮับฮู้ความฮู้สึกนั้นได้แต๊ๆ จ๋นกว่าเถิงวันตี้คุณลูกๆ จะต้องคลอดลูกเอง โดยเฉพาะคุณแม่ตังหลายเนาะ ต้องตั้งต๊องปามานเนาะ ลองผ่อหน้าแม่ของเฮาในวันนี้ เฮาอาจจะลืมไปแล้วว่า ลูกแม่ญิงคนเนี้ยเกยเจ็บปวดรวดร้าว ระทมระทวย เพราะคุณลูกๆ ของต้านมาแล้วเนาะ ตั้งต๊องปามาน 10 เดือน 9 เดือนเนาะ ปวดโต้จะเยียะหยังก็บ่ได้ ผ่อเหมือนลิงอุ้มแตงอะ จ๋ำเป๋นอะ จะเดิน จะยืน จะนั่ง จะนอน จะกิ๋น จะอู้ จะทำหยังต้องระวัง ก็เดี๋ยวผลาดผละ เออ ลูกมีอันเป๋นไป ก็จะเสียใจ๋อย่างสุดตี้จะพรรณนาได้ ข้อตี้สาม แม่ของเฮาต้านตังหลายเกยมีรูปร่างดีเนาะ เกยมีผิวพรรณตี้เปล่งปลั่งกว่านี้ ต้านเกยสวยกว่านี้มาก จ๋นเถิงวันตี้เฮาหรือคุณลูกๆ รูปร่างของต้าน ผิวพรรณของต้าน บ่มีวันเหมือนเดิมแหมต่อไป คุณฮู้ใช่ไหมว่าต้านต้องแบ่งปันร่างก๋ายของต้าน เพื่อสร้างร่างก๋ายของเฮา คุณลูกๆ อะ คุณลูกๆ ฮู้ใช่ไหมว่า หลังจากคลอดลูกออกมาแล้ว เส้นผมของต้านร่วงเป๋นกระจุกกระจุกอยู่หลายเดือนเนาะ คุณลูกๆ ฮู้ไหม ถ้าต้านไม่มีคุณ ต้านคงเป๋นผู้หญิงตี้มีรูปร่างหน้าต๋าสวยสดงดงามกว่านี้เยอะเลยเนาะ สี่ ในอดีต เวลาส่วนใหญ่ในชีวิตแม่เกยเป๋นของต้านเอง ต้านจะไปไหนมาไหน จะทำอะหยังก็ได้ จะแอ่วม่วนงันสันเล้า จะทำเพื่อตั๋วเองแค่ไหนก็ได้ สิ่งเนี้ยถ้าได้เปลี่ยนไปตั้งแต่วันตี้คุณลูกๆ ลืมต๋าดูโลก 2 เดือนแรกตี้คุณเกิดมา แม่ของคุณ คุณลูกตังหลาย ต้องอุ้มคุณลูกตลอดเวลา แง่ แง่ แง่เนาะ แง่ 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 บางเตื้อก็ อุ้ย ใจ๋ขึ้นได้ บางเตื้อก็อย่างว่านั่นน่ะ อารมณ์บ่ดี เอาหยังหื้อกิ๋นก็ได้ จุก็ได้ เอานมยัดปากก็ได้อะ ยังบ่ยั้งเนี่ย เตื้อผ่อไปผ่อมา มันตึงตั๋วเต้ามัดเต้ามัดนี่เนาะ คุณแม่ตังหลายก็ย่อมจะมีความกึ๊ดเหมือนกั๋นนะ เพราะนั้น ใผบ่ใจ๋ดีเป๋นพระเจ้าเหมือนกั๋นหมดแหละนะ คุณลูกๆ ตื่นขึ้นทุกๆ 2 ชั่วโมง ขี้วะ เยี่ยววะ อ้วกวะ น้ำเต้ยย้อยวะ ขี้มูกแง่แง่ หายใจ๋บ่ออก คุณป้อพ่อง คุณแม่ออกพ่อง ก็ต้องดูดขี้มูกออกเนี่ย ถ้ามันก็ต๋ายแองเลยก่ะ ต๋ายแน่ๆ แหละ เนี่ย คุณลูก คุณป้อ คุณแม่ของเฮาต้านตังหลาย บ่มีเวลากิ๋น บ่มีเวลานอน อาจจะก่ำลังเจาะเลาะจะกิ๋น มาตื่น มาเหียแล้ว แงะ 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 อะไรอะ แอะ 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 เหมือนเปิ้นเบ่งถ่ายนักอะ ญาติโยม มีเวลาไปไหนมาไหนอะ 1 ปี๋แรก คุณลูกตังหลายก็หัดเดิน แม่ของคุณลูกตังหลายก็เดินตวย ตั้งไข่ ตั้งไข่ เอาเลย เอาเลย ตั้งไข่ ตั้งไข่น่ะ คุณป้อคุณแม่เปิ้นก็จะแป๋งไม้หลัก แล้วก็เอา เปิ้นฮ้องว่าแป๋งบล็อก บอกไม้สุบ หื้อหัดเดิน เตียวพัดมนต์จิ้นๆ แหละ เปิ้นฮ้องว่าหัดเดินเนาะ ใจ๊เพื่อหื้อซื้อ เงินส่วนใหญ่ถูกใจ๊เพื่อซื้อของจ๋ำเป๋นจ๋ำนวน เป๋นคุณค่าตลอดฮักษา ก้าฉีดวัคซีนว่า ก้านมว่า บางเตื้อนมแม่ก็บ่มีเหีย ก็ต้องไปซื้อนม แต่ก่อนนี้เป๋นกระป๋องนมเนาะ กระป๋องอลูมิเนียมน่ะ นมตราหมีนั่นน่ะ เอามาชง ระยะหลังๆ พ่อก๊าก๋วยเตี๋ยวเปิ้นกว้านซื้อไปหมดอะ เปิ้นเอาถุง 6 คูณ 9 6 คูณ 5 คูณ 7 6 คูณ 9 ใส่ ขายก๋วยเตี๋ยวน่ะ มันง่ายดี ขายโจ๊กก็ง่ายดี อันเนี้ยใผบ่เกยผ่านก็อู้ได้ยากนะ อาตมาภาพนี่เกิดจากแม่มาแล้วก็หันแม่เลี้ยงน้องเนาะ เลี้ยงน้องสองคนก่อนเนี่ย ต๋ายไปอย่างคน หายออกบ้านไปอย่างคนเนี่ย ก็หันแม่ได้เลี้ยง แม่ได้เลี้ยงน้อง ได้ก๋วยอู้เนาะ เอาอุ้มน้องไปแอ่วเนี่ย เอาน้องอาบน้ำเนี่ย มันเป๋นสภาพตี้เฮาเกยผ่าน ถ้าคนบ่ผ่านก็บ่ฮู้แหละญาติโยม อู้ยาก อู้บ่ได้แหละ เพราะฉะนั้นคนเกยเลี้ยงน้องแตนแม่เนาะ เกยอาบน้ำหื้อน้อง บ่ใจ้อาบน้ำอย่างศรีธนญชัยนะ ประก๋านตี้ห้า คุณลูกๆ เข้าโฮงเฮียนอนุบาลเนาะ แม้มันเป๋นเรื่องธรรมดากับคุณลูกๆ ท่านก็แม่ก็ต้องห่างกั๋น แต่ท่านก็เป๋นห่วงอยู่ดี ท่านกึ๊ดในใจ๋ว่า โอ้ ลูกเหย ก้าเฮียนอนุบาลแปงแต๊ แต่แม่ก็บ่เกยคัดค้านอะหยังสักนะ บ่มีก็เซาะหา บ่มาก็เซาะหื้อ ฮับจ้างฮับแจ้งไปเป๋นวันเป๋นวัน มันเหมือนป้อแม่ตี้เป๋นข้าราชก๋านเนาะ หม้อแก๋งตองกับหม้อแก๋งดิน ทุกสิ่งทุกอย่างเป๋นของใจ๊ส่วนตั๋วของท่าน จึงถูกลดคุณภาพลงเนาะ กิ๋นถูก กิ๋นถูกๆ ใจ๊ของถูกๆ ใส่เสื้อใส่ผ้าถูกๆ เปื้อจะหื้อลูกได้ฮ่ำได้เฮียนทัดเทียมกับคนอื่นๆ ประก๋านตี้หก เมื่อเฮาเป๋นวัยรุ่นนะ ทุกอย่างดูจะยากขึ้นแถม จากแม่ตี้เกยหันเป๋นคนตี้หื้อคำปรึกษา ท่านก็ก๋ายเป๋นคนตี้บ่ฮู้อะหยังเลย ในสายต๋าของคุณลูกๆ คุณลูกๆ ก็เริ่มมีสังคมเป๋นของตั๋วเก่า เริ่มจะมีความลับกับป้อกับแม่ เปิ้นฮ้องว่ากิ้งกอกหลอกลวงจุป้อจุแม่ บางเตื้อไปเฮียนหนังสืออยู่ มหาวิทยาลัย ไปอยู่หอเนาะ ป้อแม่ก็ออมเปาะออมปอย เอาไปส่งเฮียน มีก้าเปื้อน เปื้อนกิ๋น เปื้อนนอน เปื้อนกิ๋น เปื้อนแอ่ว เปื้อนเล่น เอาเข้า เอาเข้า มีแผวเปื้อนนอนปุ้น มีแผวเปื้อนนอนปุ้น ป้อแม่ย่องย่องไปผ่อ ถ้าท่านบ่เจื้อก็ท่านต้องลองไปผ่อลอ ผ่อลูกผ่อหลานของท่านน่ะ ต๋อนไปนี่ โอ้ ผ่อยังกั๋วมันไปไหนบ่ได้ก้าหา กั๋วมันง่อม โอ้ บ่ง่อมอะญาติโยม หมู่นี่มัน 32 ตั๋ว ห้อยหัวแวด ห้อยตั๋วแวดแอ่วมาก่อนอะ อันยังน้อยไปนู่นนะ 32 ตั๋วนี่นะ แมงหางยาวปาวเก๊าไม้นั่นน่ะ บ่ใจ้เนาะ เน็ด เน็ดขนาด กิ๋นข้าวก็บ่ กิ๋นข้าวสองคาบ สามคาบ ห้าคาบปู้นน่ะ แม่คืนดึกดึ๋งก๋างคืน กะเดี่ยวก็ขอสตางค์จัดกิจกรรมเนี่ย บางคนนี่ โอ้ หลงเมืองเนี่ย เป๋นหลงเมือง หลงแสงสีวิไลนะ เอาเข้า เอาเข้านี่ เต้น เต้น ดีด ดีด วิด วิด ป้อแม่ไปนี่ทำเป๋นอย่างอั้นอี้ แม่จ๋า ป้อจ๋า อี้ลอ นี่คือก็บ่เตื้อตี๋นอ่อน มืออ่อน อย่างเตียนลน อย่างไฟลนเตียนแหละ อ้อ เท่าหาไหนได้ญาติโยม บ่เจื้อท่านก็ลองไปย่องย่องไปผ่อเมื่อคืนลอ ใก้สะลุ่มค่ำกา ลักแอบไปผ่อใครนะ จู่โจมไปเลย ท่านจะหัน จะหัน จะหันจริง จะหันจัง วอกก้างนางนีก็จะหันกำเนี้ย ล่าต๋ามล่าก็ยังว่านะ ส่งไปเฮียนก็บ่เฮียน โดดล่มเฮีย ผ่อก๋านเฮียน ปรึกษาอาจ๋ารย์ตี้เปิ้นมหาวิทยาลัยผ่อ เปิ้นก็จะฮู้ เปิ้นก็จะหันเนาะ อันนี้เยอะแยะญาติโยม สามส่วนเนี่ยมันตึงเสียไปเป๋นส่วนปู้นน่ะ อันคนดีเปิ้นก็ตึงดี เฮาบ่ต้องไปว่าคนดีนั่นน่ะ มันยังอยู่ เปิ้นฮ้องว่ารอชิงอย่างเดียวอะ อันคนผีเกิ่งคนเกิ่งนี่ก่ะ ผีบ่ว่าห่าบ่กิ๋นตังหลายเนี่ย มันตึงเป๋นจะนั้นแน่ๆ ลูกเต้าเหล่าหลาน ถ้าใผมีลูกดีนะ ยิ่งกว่าถูกหวยรางวัลตี้นึ่งก่อน ถ้าใผมีลูกบ่ดี โอ้ย เจ็บหัวเก้า เจ็บเศียรเวียนเก้า กิ๋นก็บ่ได้ นอนก็บ่หลับ บ่มีเซาะหา เป๋นหนี้ ธ.ก.ส. เป๋นหนี้กองทุนหมู่บ้าน เป๋นหนี้ร้อยละ 20 อะ เปื้อจะหื้อลูกได้ดิบได้ดี เฮียน 4 ปี๋บ่ปอ ต่อ 5 ปี๋แถม ติดวิชาเนี่ย ก็วิชาหยังแต๊ วิชาหยังว่าเนี่ย เปิ้นเลอะ อย่างคนบ้านเฮาแต่ก่อนเกยไปเฮียนรามแล้วก็ ไปเฮียนหนังสือตางกรุงเทพฯ ไปเฮียนรามคำแหงนี่หรอ ไปหลงศรีแสงศรีวิไลเหีย ล่าต๋ำล่า เอาผัวมาเสร็จเรียบร้อย ก็มีนะ อันเนี้ย มานึกเถิงหัวอกป้อหัวอกแม่นะ อาตมาภาพนี่สมัยเป๋นเณรนะ เข้าไปเป๋นขะโยมตั้งแต่ปี๋ 2519 18 19 ละ 17 18 19 นะ ไปเป๋นขะโยมนี่นะ บางท่านก็ยังบ่เกิดเตื้อเนาะ เพราะว่าป้อแม่เฮานี่มีฐานะอยู่บ้านตูบมุงคา ฝาเถิมสานเนาะยะ หาเจ๊ากิ๋นค่ำ ป้อก็ไปเป๋นกรรมกร แม่ก็ซื้อครัวกาดหนองดอก มาแจกแจงแยกแยะ ไปขายบ้านปี้ของแม่ปู๊น บ้านสันคือ ต๋ำบลยางเนิ้ง อำเภอสารภี ไปบ้านเจียงแสนป๋ายลางปู๊นน่ะ หาบครัวไปสองคนน้อง เนี่ย ไปขายเตื้อนึ่งก็ได้ 300-400 300-400 เนี่ยนะ เพราะเปิ้นซื้อ บางคนก็ แต่ก่อนเปิ้นมันไก๋กาดเนาะ มันไก๋กาด เปิ้นก็อุตส่าห์ พริกนี่ก็ซื้อมาเป๋นปุ๊ก ซื้อมาเป๋นกิโลเนาะ เอามาแยกเป๋นอย่างเป๋นอย่าง จุดละเท่านั้นเท่านั้นนี่ก็ เอามาขายกิ๋น เลี้ยงลูกเลี้ยงเต้า แต่ถ้าบังเอิญว่าอาตมาภาพบ่ได้ไปรบกวนเปิ้น เปิ้นก็เก็บใจ๊จ่ายของเปิ้นไปต๋ามฐานะ เฮาก็ได้บวชเณรปี๋ 2522 เนี่ย อันนี้เป๋นเรื่องตี้นำมาอู้เอิ้น คนตี้มันจ๋ำความเดิมได้นี่นะ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ รุ่นเดียวกับอาตมานี่นะ โอ้ จ๋ำบ่ได้ ว่าวันซืนนี่ก็มาสี่ซ้าห้าคน มาแอ่วหา เป๋นมึนเป๋นงง เพราะว่าเขาทำงานเฟอร์นิเจอร์ เปิ้นฮ้องว่าทินเนอร์พ่อง กาวพ่อง ทินเนอร์พ่อง อะหยังพ่องนี่นะ เข้าหัว เข้าในสายเลือด เป๋นสะเลิ่งสะเจิ้งไว้เต๊อะเนาะ เปิ้นฮ้องสะเลิ่งสะเจิ้ง สะลึมสะลือนะ อันนั้นพวกเขาทำงานเกี่ยวกับเฟอร์นิเจอร์ รวยก่ะ รวยจ๋นล่วงรวยเลย รวยรุ่งเรืองแล้วก็รวยรุ่งริ่ง แล้วก็ล่วงรวย บ้านก็เมีย บางเตื้อก็ต๋ายละเมียไปเหีย เตื้อเฮาหันปะกั๋น บ้านไอ้น้องนั้นมีอยู่ก็ เออ ต๋ายไปแล้วลอตุ๊ปี้ มันยังเออน่ะ โอ้นะ มันเป๋นจอม มันเป๋นผอมเป๋นด้องไปเหียอะ เออ ก็มันทำงานกับเฟอร์นิเจอร์ แถวต๋ำบลเหมืองง่านี่ ต้นเผิ้งนี่ แต่ก่อนนี่ขึ้นชื่อลอ เหมาโรงแรมกั๋นเป๋น 100-200 ห้องเนาะ ปดทอดรวยกั๋นก่ะ โอ้ ขี่รถนี่บึ้งบึ้งแหละ บ่าเดี่ยวไปมี เมียเป๋นม่าย เมียเป๋นฮ้างเนาะ ฮ้างลูกฮ้างเมียเหีย เมียก็ไปเอาผัวใหม่เหียก็มีอะ เพราะอะหยัง มันอู้บ่ฮู้เรื่องแล้วลอ มันบ่ฟังกำใผแล้วนี่ เปิ้นฮ้องว่ามันเหมือนสารหมู่นี้มันเข้าเนื้อเข้าตั๋วนะ บางคนก็เมาเหล้าเนาะ บางคนก็เป๋นโรคอั้นโรคนี้ เปิ้นบางล่าต๋ำล่าก็โรคเมียนักแถม เนี่ย โรคเมียนักก็มี ต๋ายอยู่ในพวก ไปต๋ายอย่างกั๋นในห้องอันเปิ้นฮ้องว่าโรงแรมม่านรูดก็มีอะ ก็มีสะพะสะเพศแหละ ตี้เฮาฮู้เฮาหัน อันนี้เป๋นเรื่องของความตี้เป๋น ป้อแม่สอนก็บ่ได้เนาะ เป๋นว่าเขาว่าตุ๊เจ้าเสือเหลือง ป้อแม่เสือเฒ่าเอะ เสือเหลืองจ่ม เสือเฒ่าก็แซ่มเอะ เปิ้นว่าเอะ เสือเหลืองก็จ่ม เสือเฒ่าก็แซ่มเนี่ย มันถึงว่าจะนะ จะมันเต๊อะ ดีเฮาเป๋นอย่างอื่นญาติโยม เป๋นเสือยังดีนะ ถ้ามันต่ำกว่าเสือนี่มันยังอะ หางเหี่ยวแอวแค้วน่ะ มันแม่นอะ เพราะฉะนั้น ลูกไปทำก๋านทำงานแล้วแม่ก็ยังเป๋นห่วงเนาะ เป๋นห่วง เพราะว่าเปิ้นถือว่ายังเป๋นละอ่อนในสายต๋าของป้อของแม่ เมื่อเฮาได้เจอกับคนตี้ คนฮักของเฮาเนาะ บางเตื้อบางครั้งป้อแม่บางคนก็วุ่นวายเนาะ ลูกเอาไปเอาว่าตี้ลูกสะใภ้มาแอ่ว เอาเข้าเอาเข้าหาว่าอย่างอั้นอย่างอี้ หล้าเหย น้องเหย อี่แม่บ่ค่อยชอบเฮ้ย อี่น้องตี้หมอหล้าปามานะมันเยียะหื้อ มันเข้ากับแม่บ่ได้เฮ้ย ผ่อสีจะขี้คร้านลุกขวาย เออ มันเรื่องของลูกบ่าวกับลูกว่าตี้ลูกสะใภ้ เขาเอามาผ่อก็ผ่อเอามาเนี่ยกะ บ่ต้องไปวุ่นวาย เพราะว่าไม่ควรจะก้าวก่ายเรื่องส่วนตัวของเด็กเขาเนาะ เฮาจะอยู่บ่ใจ้เถิง 100 ยิ่งเฮานับถอยเนาะ เขานับขึ้นนี่ เขานับขึ้นเถิง 50 อะ เฮา 50 ไปแล้วก็นับลงอะ เฮาจะไปก่อนเขาก็แหละ เขาจะไปขึ้นจ๊างลงม้า ยิ่งเขาเป๋นข้าราชก๋านนะญาติโยม บ่ต้องไปวุ่นวาย บ่ต้องไปจุ่นจ้านเนาะ คุณแม่ตังหลาย คุณป้อตังหลายเนาะ ส่วนมากเนี่ย คุณแม่ตังหลายมักจะยุ่งเรื่องส่วนตั๋วของคุณลูกๆ เป๋นส่วนใหญ่เนาะ เฮาเลี้ยงเขามา เขาบรรลุนิติภาวะ ยิ่งเป๋นข้าราชก๋านแล้วเนาะ ก๋านจ้วยเหลือก็เหมือนกั๋น ญาติโยม เฮามีเงินเนี่ย สมมุติว่าเฮาเป๋นตระกูลมีเงินนี่นะ จะจ้วยลูกจ้วยหลาน เหมือนคนจีนน่ะ เปิ้นมีเงินกงสีอยู่ เปิ้นจะจ้วยอยู่สามเตื้อนะ จ้วยครั้งตี้นึ่ง ถ้าไปบ่รอดก็จ้วยเป๋นครั้งตี้สอง จ้วยครั้งตี้สองยังไปบ่รอด จ้วยเป๋นครั้งตี้สาม แล้วก็ไม่มีเป๋นครั้งตี้สี่ จบทันที นิทธิตัง ขีญาเลย จบลงเลย แสดงว่าไปต่อไม่ได้แล้ว คนสมัยนี้ สมัยนี้เปิ้นว่าไปต่อบ่ได้ละ เพราะว่าความคิดมันมีแค่หางอึ่งเนาะ พฤติกรรมไม่ดี นิสัยไม่ดีนะ เหมือนฝรั่งบ่เอาคนจื้อไอ้แก้วนะกะ เพราะหยัง ไอ้แก้วมันวอกนะกะ ไอ้แก้วมันวอกเนาะ อันเนี้ยในตี้สุด ลูกตังหลายก็จะต้องจากป้อจากแม่ ลูกแม่ญิงแต่งงานก็แต่งออก ลูกป้อจายแต่งงานก็แต่งเข้าเนาะ ต๋ามธรรมเนียมตี้เฮาเกยปฏิบัติกั๋นมานะ เพราะฉะนั้นสิ่งต่างๆ มันเกยรุ่งเรือง มันก็ต้องร่วงโรยไปต๋ามกาลเวลา ชีวิตป้อแม่ไปนับลงไปกั๋นทุกคน ป้อแม่ตี้มีอายุ 50 ปี๋ไปแล้ว ก็ควรจะใส่ใจ๋เรื่องของตั๋วกับเรื่องของป้อบ้านเนาะ อยู่ตวยกั๋นมาสร้างสรรค์งาน ได้จ้วยกั๋นสร้างหลักฐาน ได้จ้วยกั๋นสร้างหลักแหล่ง ได้จ้วยกั๋นแต่งหลักธรรมเนาะ ได้จ้วยกั๋นน้อมนำเอาพระราชนโยบาย กุศโลบาย หลักธรรมหลักศีลมาประพฤติปฏิบัติ ละอ่อนเขาใหญ่แล้ว มีก๋านมีงานแล้ว ละลูกละเรื่องหลานเหลนก็เหมือนกั๋น บ่ต้องมาเอาหื้อป้อได้ตุ๊กข์ จ้วยเหลือเบื้องต้นเฮาก็จ้วยอยู่ ละอ่อนเข้าโฮงเฮียนแล้ว มันก็ย่อมจะเป๋นหน้าตี้ของป้อของแม่ เอาลูกเลี้ยง บางคนไปเอาคนใจ๊มาเลี้ยง คนลูกมันก็จะต้องเจื้อคนใจ๊ปู้นน่ะ มันบ่ใจ้เจื้อป้อเจื้อแม่มันนี่ เฮาก็จะได้ป้อของลูก แม่ของลูกแถมคนน่ะ อันนี้ต้องใส่ใจ๋นักๆ เบื้องแรกเปิ้นฮ้องว่า ไม้อ่อนดัดง่าย ไม้แก่ดัดยากนะ ญาติโยมตังหลาย เหมือนครูบาอาจ๋ารย์ตังวัดตังวา เปิ้นก็เริ่มต้นตั้งแต่สามเณรเนาะ เฮียนตั๋วหนังสือเมือง อะ อา อิ อี กะ กะ อิ กะ กา กิ กี บะ ยะ ฟะ ฝะ คะ สะ นะ มะ น่ะ กะ กาใหญ่ กะ กาหลวง อันนี้เป๋นต้น ต้องเฮียน อะ อา อิ อี อย่างเนี้ย กอไก่ ขอไข่ เฮาก็เริ่ม เจ้นเดียวกั๋น วิถีชีวิตก็บ่ต่างไปจากเนี้ย เพราะฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เฮาต้านตังหลายมีป้อมีแม่ มีป้อมีแม่ มีลูกเต้าเหล่าหลาน วันนึ่งต้านก็ฮ้องเข้าไปใส่ใจ๋สนใจ๋ในสิ่งต่างๆ ตี้เฮาได้ใจ๊จีวิตมา เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องสนใจ๋ใส่ใจ๋ในก๋านเดินตางจีวิตของเฮาต้านตังหลาย เป๋นลำดับไป สิ่งต่างๆ เหล่าเนี้ยญาติโยมฟังตังหลาย จะเกิดประโยชน์จะเป๋นมงคลกับตั๋วจะนักจะน้อย ก็อยู่ตี้ตั๋วเฮาต้านตังหลายนั่นแหละ ทำหน้าตี้ของตั๋วหื้อดี อาตมาภาพได้สาธกอัตถสาระตี้เป๋นประโยชน์ อาจจะมีประโยชน์กับต้าน บ่นักก็น้อย เพราะฉะนั้นบางสิ่งบางประก๋าน เฮาจะหื้อเหมือนกั๋นหมด มันคงเป๋นไปบ่ได้ มันต้องไปต๋ามจังหวะ บางอย่างต้องใจ๊เวลา บางอย่างต้องใจ๊ความร่วมมือ บางอย่างก็ต้องใจ๊ความกึ๊ด ช่วยกั๋นสร้างสรรค์สิ่งตี้ดีระหว่างกั๋น จึงจะเป๋นมงคลกับตั๋วกับต๋นเฮา เป๋นระยะ เป๋นลำดับลำดาไป ในฐานะตี้เป๋นชาวพุทธ ก่อนจะหลับจะนอนแต่ละวันก็ต้องกึ๊ดว่า เฮาได้ศึกษาข้อดีข้อเสีย ข้อดีเฮาก็ทำกั๋นอย่างต่อเนื่อง เปิ้นฮ้องว่าประเมินสถานการณ์แต่ละวันแต่ละวันว่า ตี๋ว่าตั้งแต่ตี๋ 5 เนาะ เฮาสะดุ้งตื่นมืนต๋า หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก หน้าตี้ครูบาอาจ๋ารย์เนาะ ต้องใส่ใจ๋หน้าตี้ของตั๋ว ปิ๊กบ้านปิ๊กจอง เลิกก๋านเลิกงาน ก่อนจะหลับจะนอนก็หันหน้าอู้กั๋น ป้อมันเป๋นจาใด แม่มันเป๋นจาใด ทำงานในวันนี้ หน่วยงานเป๋นจาใด มีอะหยังข่าวคราวหยังพ่อง สิ่งใดสิ่งนึ่งพ่อง ตังบ้านตังเมืองเนี่ยบ่ต้องไปสนใจ๋หยังนักอะ เขาจะเอาเข้ามาหื้อเฮาแจ้ เขาจะเอาเข้ามาหื้อมา ขอผ่อในครอบครัวของเฮาน่ะ หื้อมันดี ละอ่อนไปแต่งก๋านแต่งงานไปละกา ออกไปตั้งบ้านตั้งจองละกา ก็จ้างเขาเต๊อะ เฮาก็ผ่อในครอบครัวของเฮา ลูกบ่าวลูกสาว หลานบ่าวหลานสาว เนี่ยมันแยกออกไปแล้วมันก็เป๋นเรื่องของคนในครอบครัวของเฮา อู้จ๋าทักทายกั๋น อันใดมันเสีย อันใดมันดี วันนี้ชีวิตเฮาขาดทุนกา วันนี้เฮาขาดทุน เฮาปุ๊ดตื่น เฮากำไร ก๋านประเมินสถานก๋ารณ์ของครอบครัวเฮาแต่ละวันแต่ละวัน บางคนก็ไปขายลำไย บางคนก็ไปขายมะม่วง บางคนก็เป๋นป้อก๊านายขาย มันต้องประเมินอัปเกรดก๋านดำเนินชีวิตแต่ละวันแต่ละวันหื้อมันได้ ถ้าเฮาบ่ฮู้จักปรับปรุงเปลี่ยนแปลง กาละเวลามันก็ผ่านไปตึงวันตึงวัน ส่วนมากวันเสาร์วันอาทิตย์ ข้าราชก๋านเปิ้นก็อยู่บ้านอยู่จองกั๋นเนาะ พักผ่อน 5 วันอะทำงานหนัก บางเตื้อก็ใจ๊หัวกึ๊ด บางเตื้อก็เกี่ยวกับตั๋วเลข บางหน่วยงานก็ต้องวางแผนเนี่ย วางแผนพัฒนา เป๋นเสนาธิการประจ๋ำกระทรวงกระบวงกรม ก๋องนั้นก๋องนี้ เป๋นแม่งานเนาะ เป๋นแม่งาน โดยเฉพาะต้องเป๋นต้นแบบ ต้องเป๋นต้นกึ๊ด ต้องเป๋นต้นไม้ ต้องเป๋นต้นน้ำ ซึ่งกั๋นและกั๋น ชาวพุทธต้องใจ๊สมอง ปรองดองปวงประชา สถาบันก็ต้องฮักษา พระพุทธศาสนาก็ต้องบำรุงไปต๋ามกาลสมัยกาล ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันนี้ ภาพพระมหาประสิทธิ์ธรรมาภินันโท ยกสาธกเอาอัฏฐะสาระตี้เป๋นประโยชน์ มาอู้เอิ้นเจริญปอนหื้อต้านสาธุชนคนดีได้ยินได้ฟังกั๋น ก็คงจะเป๋นอาหารใจ๋ก่อนจะเข้านิทราหลับนอนในค่ำคืนนี้ มงคลเลิศแล้วตี้เฮาได้กึ๊ด เฮาได้พิจารณา สิ่งต่างๆ เฮาเข้าใจ๋ก็จะเป๋นมงคล เป๋นก๋านหื้อก๋ำลังใจ๋ตั๋วเก่า ตี้จะได้ฟันฝ่าอุปสรรคขวากหนามไปต๋ามลำดับตี้เฮาจะพึงเป๋น พึงมี พึงพยายามไปต๋ามลำดับ เปิ้นบอกว่า ก้าวน้อยๆ เข้า ค่อยๆ ก้าวคราวละขั้น อาจถึงขั้นเทียมเท่านกเขาเหิน ทีละขีดวินาที เข็มชี้เดิน ประกอบเกินกว่ากับกันพุทธันดร 1 บวก 1 บวก 1 ก็ถึงล้าน สมัครสมานรวมใจไว้เถิดหนา เป็นกำลังใจซึ่งกันและกันอยู่ตลอดเวลา ย่อมจะฟันฝ่าถึงซึ่งอุปสรรคถึงหลักชัย เพราะฉะนั้นญาติโยมท่านผู้ฟังทั้งหลาย ยึดธรรมะอันเป็นคำสอน ดังบัณฑิตท่านผู้รู้กล่าวว่า ยึดธรรมะเป็นหลัก หนักแน่นในเมตตา บ่อิจฉาเปื้อนร่วมเกิดร่วมแก่ร่วมเจ็บร่วมต๋าย บ่ฝ่าฝืนกฎสังคม บ่นิยมทุจริต บ่กึ๊ดนอกใจ๋ กู้ข้าง กู้คอง บ่ทดลองสิ่งเสพติด นะ บ่กึ๊ดเล่นก๋านพนัน วิถีชีวิตเฮาก็จะเดินทางชีวิตไปถึงจุดประสงค์และเป้าหมาย ดังตี้เฮาวาดเฮาหวังเอาไว้ ฉะนั้นค่ำคืนนี้ อาตมาภาพดำเนินรายการเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย เหมือนพุทธมงคลคาถาว่า ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะ อย่าเฉไฉ เป๋นหัวใจ๋นะโม เตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครันไคลตี้อยู่ เถิงประตูยืนหยุดจุดตี้หมาย ภาวนาสุขโตโพธิยาย แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคะลัง โลเก อย่าเฉไฉ นี้คาถา เป๋นคาถามหา เป๋นมงคลคุ้มกันอันธพาล เถิงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย จ้วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอ่ย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร แสดงธรรมจิตมืดดำให้คลายคลี่